హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మామ్ అండ్ కార్తిక్ తెలుగు స్టోరీస్. ఆవలింతలు ఎందుకు వస్తాయి? ఈ ఆవలించడం అనేది అందరికీ సర్వసాధారణమైన క్రియ. పిల్లులు, కుక్కలే కాకుండా అనేక ఇతర జంతువులు కూడా ఆవలిస్తాయి. ఆవలించే వాళ్ళను చూస్తే అసహ్యించుకుంటారు కొందరు. మరి కొండ గుహలాగా నోరు తెరిచి గాలి లోపలికి పీలిస్తే అసహ్యమేదు. కానీ ఆవలింత ఆరోగ్యానికి గుర్తు. ఇది మనలో జరిగే శారీరక, మానసిక స్థితులకు సూచన. దీనితో శరీరంలో రక్త ప్రసారం అధికమవుతుంది. మెడ, ఛాతీ, ఇతర కండరాలు సాగుతాయి, వ్యాకోచిస్తాయి. అందువలన శరీరానికి ఎంతో మేలు జరుగుతుంది. మీరు ఆవలించిన తర్వాత గమనించండి, ఎంత రిలీఫ్గా ఫీల్ అవుతారో. ఇంతకీ ఈ ఆవలింతలు ఎందుకు వస్తున్నట్లు? మనకు ముఖ్యమైనది గాలి. దానిని ముక్కుతో పీలుస్తున్నాం కదా. గాలిలో ఆక్సిజన్ ఎక్కువగా ఉంది. మనం గాలి పీల్చగానే దానిలోని ఆక్సిజన్ ఆహారాన్ని శక్తిగా మారుస్తుంది. ఇంకా హైడ్రోజన్ తోటి, కార్బన్ తోటి కలుస్తుంది. నీటిని, కార్బన్ డయాక్సైడ్ను ఏర్పరుస్తుంది. మనం మెలకువగా ఉన్నప్పుడు నిమిషానికి దాదాపు 16 సార్లు గాలి పీలుస్తుంటాం. ఒక్కోసారి బాగా అలసిపోతాం, విసుక్కుంటాం. ఆతృత అనే మానసిక ఆందోళనకు గురి అవుతాం. అటువంటప్పుడు శ్వాసక్రియ జరగవలసినంత వేగంగా జరగదు. గాలి సరఫరా తగ్గిందని మెదడు గుర్తిస్తుంది. ఎక్కువగా గాలిని తీసుకురా అని శ్వాసక్రియను ఆజ్ఞాపిస్తుంది. అందుకని ఎక్కువ గాలిని లోపలికి గ్రహించేందుకు 2 దవడలను వెడల్పుగా చాపి నోరు తెరుచుకునేటట్లు చేస్తాము. ఇవే ఆవులింతలు. మీకు ఇంకా ఏమైనా తెలిస్తే ప్లీజ్ కామెంట్ సెక్షన్లో షేర్ చేయండి. దానివల్ల అందరికీ తెలుస్తాయి కదా. నేను చెప్పిన విధానం మీకు కనుక నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి. అలాగే ఈ వీడియో ఇన్ఫర్మేటివ్గా ఉంది, బాగుంది అంటే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. ఛానల్లో కొత్త నోటిఫికేషన్స్ కోసం సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని ట్యాప్ చేయండి.